మీకు కూడా పగటిపూట తరచూ ఆవలింతలు వస్తున్నాయా? ముఖ్యంగా పగటిపూట తరచుగా ఆవలిస్తూ ఉంటే మీ శరీరంలో ఐరన్ లోపం ఉందని అర్థం. అలాగే తరచుగా నడుము నొప్పితో బాధపడుతుంటే మీ శరీరంలో విటమిన్ డి లోపం ఉందని అర్థం చేసుకోవాలి. విటమిన్ డి అధికంగా ఉండే ఆహారంతో పాటు రోజు కాసేపు ఎండలో ఉంటే సరిపోతుంది. కొందరికి విపరీతంగా చలిగా అనిపిస్తుంటుంది. వేడి వాతావరణంలో కూడా చలిని కలిగిస్తే మీ శరీరంలో అయోడిన్ లోపం ఉన్నట్లు అర్థం. అయోడిన్ సరిపడా తీసుకుంటే ఇలా అనిపించదు. కండరాలు బలహీనంగా అనిపిస్తే మీ శరీరంలో మెగ్నీషియం లేకపోవడం వల్ల ఇలా జరుగుతుందని అర్థం చేసుకోవాలి. అలాగే శరీరంలో విటమిన్ బి12 లోపిస్తే చేతులు కాళ్ళు మొద్దుబారిపోతాయి.